อาลมิงลาวาชินเนสเชอรี่ไทม์เยมาบาตาสกาเตเนออนไลน์คลาสมาจูซูบาไรชิไทม์สกาပြောสู่ยามาอเดเบโกทียามุชิอองอตันถั่วปิปิตาตาเนပြောနိုင်เซียนအတွက်အချက်ကြီးနှစ်ချက်ကိုမျှဝေပေးသွားမှာဖြစ်ပါတယ်ရှင်ပထမအချက်အနေနဲ့ကတော့တန်စင်ငါမျိုးကိုတိတိကျကျထိန်းနိုင်ရန်အတွက်ပဲဖြစ်ပါတယ်ဒုတိယအချက်အနေနဲ့ကတော့အပိတ်တန်ကိုတိတိကျကျထိန်းနိုင်ရန်အတွက်ပဲဖြစ်ပါတယ်ရှင်ဒီနေ့မျှဝေပေးသွားမှာကတော့ထိုင်းစကားပြောပီးသားစီရန်အချက်ကြီးနှစ်ချက်အကြောင်းလေးပဲဖြစ်ပါတယ်ရှင်ပထမအချက်လေးကတော့တန်စင်ငါမျိုးတန်စင်ငါမျိုးဆိုတာ1တာမန်တန်เสียงสามัญ2เอกตันเสียงเอกตรงโทตันเสียงโทเลตรีตันเสียงตรีงาจัตวาตันเสียงจัตวาnumber 1အချက်အနေနဲ့အပိတ်တန်ရှိအုပ်စုအပိတ်တန်ရှိအုပ်စုမှာ number 1ကတန်မဲကုတ်လို့ခေါ်ပါတယ် number 2ကတော့ဒတန်မဲကုတ် number 3ပတန်မဲကုတ် number 4ငါတန်မဲကုံ number 5မတန်မဲကုံ number 6နာတန်မဲကုံ number 9ရတန်မဲကိုင် number 10ဝတန်မဲကုံဆိုတဲ့အပိတ်တန်လေးများပဲဖြစ်ပါတယ်ရှင်အခုဆက်လက်လေ့လာကြမှာတော့တန်စင်ငါးမျိုးကိုတိတိကျကျထိန်းနိုင်ရန်ကောင်းစဉ်အောင်မှာဝဏယူတန်စင်အကြောင်းလေးပဲဖြစ်ပါရဲ့ရှင်ပထမဆုံးတန်စင်နေနဲ့လေ့လာကြမှာတော့အလေတန်ကိုတန်ရှိသရဖြင့်ပေါင်းခြင်းဆိုရဲအက်ဆွန်ကလန်စကုတ်ဒွိစရာဆင်းယောက်အလေတန်ပြီး၉လုံးရှိပါတယ်အက်ဆွန်ကလန်မီ၉တူဝါအက်ဆွန်ကလန်မီ၉တူဝါအလေတန်ပြီး၉လုံးကြည့်ရအောင်ကောကျောดอตอดอตอบอปออกอจอดอตอดอตอบอปออสรุปมามาทามาဖြစ်ပါတယ်ရှင်အလေတန်ကိုတန်ရှိတရနဲ့ပေါင်းတဲ့အခါမှာထွက်ပေါ်လာတဲ့ဝဏယူတန်စင်လေးတွေကိုလေ့လာကြမှာဖြစ်ပါတယ်ရှင်အလေတန်ကိုတန်ရှိတရနဲ့ပေါင်းတဲ့အခါမှာဝဏယူတန်စင်၅မျိုးရရှိပါတယ်ရှင်เสียงสามัญตามันตันเสียงเอกเอกตันเสียงโทโทตันเสียงตรีตรีตันเสียงจัตวาจัตวาตันสุรมาอเลตันကိုတန်ရှိတရနဲ့ပေါင်းတဲ့အခါမှာဝဏယူတန်စင်၅မျိုးထွက်ပေါ်လာမှာဖြစ်ပါတယ်။တာမန်အတန်နေနဲ့ကာကာဆိုတဲ့အတန်ကိုပြပြလေးအလေတန်လေးနဲ့ထိန်းစွာမှာဖြစ်ပါတယ်။ကာကာเสียงเอกกากาเสียงโทกากาเสียงตรีกากาเสียงตรีမှာမြန်မာနိုင်ငံသားတွေအတွက်အခက်ဆုံးတန်စင်တွေပဲဖြစ်ပါတယ်ဒီတန်စင်၃မျိုးကတော့မြန်မာတန်စင်နဲ့တူပါတယ်မြန်မာမှာဆိုရင်တော့အာအာအဆိုတဲ့တန်စင်လေးနဲ့တူပါတယ်ဒါပေမဲ့အစင်လိုက်လေးဖြစ်မနေတာပေါ့နော်ထိုင်းတန်စင်ရဲ့အစင်လိုက်ကတော့ကာကာကာဆိုပြီးဖြစ်သွားတယ်နောက်ထပ်เสียง3ဆိုတဲ့နံပါတ်4တန်စီကတော့မြန်မာမှာမရှိပါဘူးရှင်เสียงธรรมชาติဆိုတဲ့တဘာဝတန်လေးပဲဖြစ်ပါတယ်ဒါကြောင့်လေ့ကျင့်ယူရမှာဖြစ်ပါတယ်ရှင်ကာကာဆိုတဲ့အတန်ကိုတန်ရှိတရနဲ့ပေါင်းထားတာဖြစ်သည့်အတွက်အတန်ကိုရှိရှိလေးနဲ့လယ်ပင်လေးကိုမြင့်ပြီးမေးလင်းငေါတဲ့အတန်နဲ့ဆိုရမှာဖြစ်ပါတယ်ရှင်ကာကာနည်းနည်းလေးခတ်ပါတယ်ကာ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 နောက်ဆုံးတန်စင်လေးဖြစ်တဲ့ကြက်တဝါတန်စင်ကတော့လေ့ကျင့်ရတာလွယ်ပါတယ်။ကာဟာဆိုတဲ့အတန်လေးပေါင်းဆိုပေးရမှာဖြစ်ပါတယ်။ကာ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 ဝဏယူတန်စင်လေးတို့ဆိုတဲ့အခါမှာတန်ရှိသရနဲ့ပေါင်းရင်အတန်ကိုရှိရှိလေးဆိုပေးရမှာဖြစ်ပါတယ်ရှင်။ကာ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 กากากออากากากออากาไม้เอกกากออากาไม้เอกกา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 กออากาไม้โถก้าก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 ออากาไม้ตรีกะกออากาไม้ตรีกะกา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 กออากาไม้จัตวากากออากาไม้จัตวาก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 า
ตันเลียวยาบุด้วยก้าสุดตันเลียวยาวกาวลินยังมีโทตันสูไหมตรีตันจาระมีลิงอะไรไหมก้ากาอะไรตันเลียวเนาะก้ากากากาอะไรนั่นตันเลียวไม่ยาวบ่าวชิดดีจะตัวตันเลียวเนาะก้าลูกเชิงเลียวยาวบ่าวีสามันตันเลียวมาปีปีลิสูไหมก้าเอกตันมาตันตันลิสูไหมก้ากากาโทตันจาระกาวลินยังไหมก้าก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 าตรีตังกามีลิงอเมกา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 จาระตันลิยังไหมกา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 อักษรกลางอย่างวันนี้ตันสิงามอยู่กูน้าวแทตันชีตระสระเอาเนี่ยปังพยามาพิบาริชิกาวกาวกาวเก้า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 สระเอาอัตันลิวสุเรคามะนอกส่งไปอัตมาว่าอัตันลิเนี่ยส่งตะเบียมาผิดไปชิมบาจังเลยสระสระเอากะสระเกินสุเรอปูตระลิผิดแต่ด้วยอปูตระลิผิดแต่อัมไอไอเอาสุเรตระลิมานอกมาผีตันลิเนี่ยส่งตะเนียวตรีชามีมาผิดไปได้ดาจังสระเอาเนี่ยปองได้ว่าอัตันลิเนี่ยส่งตะเบียมาผิดไปได้ธรรมะอัตันทั่วปูตีจามาผิดไปชิมกาวกอเอากาวกาวกอเอากาวไม้เอกกาวกาวกาวเก้ากอเอากาวไม้ถูกเก้ากาวกาวเก้าเก้ากอเอากาวไม้ตรีเก้ากาวกาวเก้าเก้าเก้ากอเอากาวไม้จตวาเก้ากอเอากาวไม้จตวาเก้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 าตรีตันลิวยาบุด้วยมีลิงอบิสุบิยามาพิบาริชิเก้าเก้าเก้าอะฮาวเก้าเก่งกันนางโกเก้าลีบันนาเก้าข้าไม่ไม่ปงสันลิวเก้าหลุดเพียววาเร่เสียงวรรณยุกต์สุระวรรณยุกต์ตันสิงกองเซอามะอักษรกลางสะกดด้วยสระเสียงสั้นสุระอเลตังโกตันโตตระภิญปองจินกองเซนี้โกเสร็จปูชาไปตัวมาဖြစ်ပါတယ်ရှင်อเลตังโกตันโตตระเนี่ยปองเนี่ยခါမှာเสียงสามัญสุระตามันอตันလေးလုံးဝမရရှိပါအောင်ရှင်ဘာကြောင့်လဲဆိုတော့อเลตังကสระอเนี่ยปองလို့ရှင်สระอဆိုတဲ့ဘီတန်เอกတန်ဖြစ်နေတဲ့အတွက်ဘီနတရာเนี่ยปองเนี่ยခါမှာเอกတန်ဝဲရရှိပါတယ်ရှင်ဒါကြောင့်จอဆိုရင်จจ้าสุดแต่เนี่ยมันสุดเว้ยจ้าสุดแล้วแต่นี่เนี่ยไปทิ้งสวมมาพี่บาร์เลยสิสระอันเนี่ยปองเองแต่ดูตระสระอันเนี่ยปองเนี่ยพี่แตงกูเลยไอ้ที่แต่ดูตระแต่ได้ไหมแต่กูแต่นี่เนี่ยเปรียบเลยทิ้งสวมมาพี่บาร์เลยจ้าอ่ะจ้าจ้าอ่ะจ้าจ้าอ่ะจ้าไม้ถูกจ้าจ้าอ่ะจ้าไม้ถูกจ้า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 โทษแต่กูสุดแล้วขามาเสียมาลูกกางเลี้ยงงงเลยไหมจ้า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 ตรีแต่จออะจ้าไม้ตรีจ้าจ้ามาจากมีลิงอ่ะแม่บอกเนาะจออะจ้าไม้ตรีจ้าจออะจ้าไม้ตรีจ้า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 จตวาแต่จ้าจออะจ้าไม้จตวาจ้าจออะจ้าไม้จตวาจ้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 าจ๋าจ๋าสุบีอตันชีซวยบีไม่ยิงปูจ๋าจ๋าสุบีอตันตุตุลีเนี่ยยิงออกมาဖြစ်ပါတယ်ရှင်จ๋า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 แม่มะลุจะไปตั๋วแม่จะไปตลาดซีตั๋วมะลุจ๋าก๋วยดีจ๋าก้าวมาเลยก๋วยไม่ดีจ๋าไม่ก้าวบ่ปูก๋วยจ๋าป่าเนาะขอโทษนะจ๋าตามมาเลยเนาะจ๋าอธิบายไม่ရှိပါဘူးရှင်တန်တူတရနဲ့ပေါင်းတဲ့ခါမှာအထူးသတိထားမယ့်အပိုင်းလေးကတော့တန်တူတရဆိုတာအတန်ကိုတူတူလေးနဲ့ပြည့်ပြည့်လေးထိန်းဆိုရမှာဖြစ်ပါတယ်ရှင်အလဲတန်ကိုတန်တူတရနဲ့ပေါင်းတဲ့အခါမှာတန်စင်လေးမျိုးပဲရရှိတယ်ဆိုတာပုံသေမှတ်ထားမှာဖြစ်ပါတယ်ရှင်ဒ
ีติงานสาลียานามาอันยันตังโกตันชิตราเนปองเนคามายาชิเดวันนิยุตันซินเนอันยันตังโกตันดูตราเนปองเนคามายาชิเดวันนิยุตันซินลีริโกเลสลัมญาเวปิตวามาဖြစ်ပါတယ်ရှင်အားလုံးကြိုးစားကြပါရှင်အားလုံးကျေးဇူးတင်ပါတယ်ခောက်ခွန်ခါစวัสดีค่ะ